มีแถมอันคนเฮานี่มันจะว่ากั้งก็บ่ใจ้ มันลืมก็มีได้ มีแม่อุ๊ยคนเข้ามาในเวียงเนาะ ขายหน่อ ขายหน่อไม้ พอขายเสร็จแล้วอะ รถจะออกแล้ว เขาเก็บครอบเก็บครัวกัน แม่อุ๊ย รถจะออกแล้ว ล่นไปเถิงคันไดรถ ถอดเกิบห้องน้ำละ ไม่รู้ มันนึกว่าขึ้นเฮือนน่ะเนาะ มารยาทดีขนาด ขึ้นรถก็บ่ชูเกิบ นั่งรถหน้าซื่อ ไปเปียบ้านลงรถ เซาะหาเกิบ เซาะตี๋นคันไดรถนั่นแหละ อุ๊ย อย่างนั้น เซาะหาเกิบนะ ให้เรา ถอดไว้ลุ่มนี่นะ ไปเอาไปไหน มันลืมคิง มันถอดไว้เวียงไป มันนึกว่าถอดไว้ลุ่ม มันฟั่ง ฟั่งที่มันน่ะ มันต้องมีโล คนเฒ่าคนเดียวกั๋นเนี่ย มันต้องขี้กั้งอย่างนั้นนะกว่า ขี้กั้งก็ผ่ออย่างตั๊กผิดตั๊กถูก ตั๊กบ่ถูกเถือ มานึ่งไปหันคนเฒ่าป้อจายหรอ ไปกาดก้า ไปกาดไปหันเปิ้นขาย คนเฒ่าป้อจาย เปิ้นปลูกบ่าเขือ ปลูกอะหยังเนี่ยก้า เอาไปขายกาด เปิ้นมัดไว้เป๋นปุ๊กเป๋นปุ๊ก อันหมู่ใหญ่ก็ไว้ติ้ง หมู่ใหญ่ปุ๊ก หมู่ใหญ่ก็ปุ๊ก 10 บาท น้อยปุ๊กน้อยก็ 8 บาท 7 บาทนะเนาะ ยายว่าหั้น คนเฒ่าป้อจายก็บ่สำรวม นั่งของเยาะ ขายบ่าเขือ คนเฒ่าป้อจาย คนเฒ่าแม่ญิงคนเดียวกั๋นเนี่ย ไปจ่ายกาด เตียวไปเตียวมา ไปหันคนเฒ่าป้อจายขายบ่าเขือ ต๋าผ่อ ต๋าผ่อติ้ง มือจี้ติ้ง มันฟั่งเนี่ย อันลุง อันเนี่ยลุง ให้ว่า หอมลุงปุ๊กเต้าใด เปิ้นขายบ่าเขือ ไปถามซื้อหอม หอม คนเฒ่าป้อจายก็สมองสั่งงานนะเนาะ นั่งของเยาะ ฮู้สึกตั๋ว ฮู้สึกตั๋ว ปั๊ดเต๊อะ ฟั่งเมียดไว้หรอก หนีบไว้อย่างดีเลย เอกก็ใส่ มึนเขาก็บ่ขายนี่ เปิ้นขายบ่าเขือไปถามซื้อหอม มึนเขาก็บ่ขายว่ะ เขียมมันจะต๋าย เอารถเบนซ์มาแลก เอาหยังมาแลกก็บ่เอาสักอย่าง โอ้ มีนักเรื่อง คนมันฟั่งอู้ฟั่งจ๋านี่มันคนกั้งเนาะ คนขี้กั้งนี่ว่าไปเลย เตื้อเขาว่าหื้อฟังนะ อย่าเตื้อไปซื้อน้ำมันน่ะ เอาไอ้ก้นงัว งัวเยี่ยวถอกเทน้ำมันไปสุดตางอะ มันจะโปรโมทก็มีน่ะ กั้ง มีรายนึ่ง บอกหื้อผัวมันสู ข้าจะไปกาดนี่หรอก ป๋าข้าก็ฆ่าไว้หั้นละ มีตี้เขียงหั้นเนาะ นี่ ป๋าข้าก็ต้มไว้หั้นละ อยู่สู ถ้ามันสุกปลดไอ้กำเน่อเนี่ย ก็ต้มป๋าแล้ว มันก็ไปกาดปิ๊กมา หม้อแก๋งยังมีขำเตาไฟอยู่อะ แต่งด่าหื้อผัวมันอย่างโลก นี่ก็มีข้าก็บ่ได้กิ๋นอะหยังนะ มาตี้หม้อนึ่งไปหม้อนึ่งเนี่ย ผัวมันถึงว่าหยัง มันก็เลยไปเนี่ยคนเดียวว่าต๋ำน้ำพริกน้ำพงปลดผ่อหม้อแก๋ง ไปเอาอันเนี้ย แก๋นโคกเข้าไปต้ม มาเอาแก๋นโคกไปใส่หม้อแก๋ง เอาไปต้มนึกว่าป๋า ผัวมันไปหันแล้วเป๋นแก๋นโคกอะ มันไปปลดอย่างใดก็ป่วยมันมาผ่อคนเดียวมัน ป่วยมันด่าเสียงป้อเสียงแม่มันอะ เอาไปมาไปต้มแก๋นโคก ไม่ใช่ป๋าสักคำ แต่งด่าผัวเป๋นจั่งเป๋นจั่ง ไปหันแก๋นโคก เออ เหอะคนเดียวอะ สูได้สูมาผัว มันดำอย่างเดียวกั๋นนะเนาะ แก๋นโคก แก๋นโคกตึงป๋า อ้าว มันนานกั๋น ผัวมันไปผ่อละ ผัวมันตึงเนี่ย ยายป่วยมันเนี่ยคนเดียวมัน อันนี้มันคนขี้กั้งนะ คนเฒ่าเนี่ย ส่วนมากคนตี้เฒ่าเนี่ย คนเฒ่าเนี่ย อยู่ตางใต้นี่ ใก้ๆ กับจังหวัดเฮาเนี่ย อย่าว่าไปกั๋นเดียวข่อยจังหัว มันตึงอู้เหมือนเฮาโลด เกือก็ว่าเก๋อเนี่ย เมี่ยงก็ว่าเม่งแหม เมี่ยงก็ว่าเม่ง บ้านเน้อ นี่ไส้โอ มะเขือโข่เอง นั่นไปขายเมี่ยง ไปขายขี้ ขายเมี่ยง เมี่ยงอมนี่นะ เมี่ยงอมแก้มปูนน่ะ ไปนั่งขายเมี่ยงพอแห้ง ใผมาซื้อ ใค่ขี้ก็ใค่ขี้ บิดไปบิดมา เมี่ยงพอแห้ง มีใผมาซื้อ คนเดียวมีคนเฒ่าคนฟั่งก๋ายมาเนาะ ฟั่งมันกลุ่มได้ขายเนาะ ฮ้องลุง ลุงมานี่ก่อมอ มันลุงซื้อขี้ไปอมก่ะ มันใค่ขี้ตวย มันหมายว่า ซื้อเม่งไปอมไงอะเนาะ ลุงซื้อขี้ไปอมไง ใผไปโลดมาซื้อนะ ขี้ไปอม ฟั่งไม่ฟั่ง โอ้ นัก เรื่องก๋านฟั่งก๋านฮีบนี่ก็ใค่จบไปอี้ก่อน แล้วก็ค่อยฟังเจี้ยต่อไป ถ้าม่วนนะ ฟังต่อไปเต๊อะ บ่เสียผลประโยชน์